బిగ్ ట్విస్ట్. వైసీపీ మాజీ ఎమ్మెల్యే తోపుదుర్తి ప్రకాష్ రెడ్డికి ఎమ్మెల్యే ఎంఎస్ రాజు బిగ్ ట్విస్ట్ ఇచ్చాడు. మాజీ ఎమ్మెల్యే తోపుదుర్తి ప్రకాష్ రెడ్డి అద్దెకుంటున్న ఇంటిని కొనుగోలు చేసిన ఎమ్మెల్యే ఎంఎస్ రాజు, తోపుదుర్తి ప్రకాష్ రెడ్డి అద్దెకుంటున్న ఇంటి యజమాని కలమాడి రుక్మి ఇంటిని కొనుగోలు చేసిన ఎమ్మెల్యే ఎంఎస్ రాజు 5 సంవత్సరాలుగా అద్దె కట్టకుండా వైసీపీ కార్యకర్తకు చెందిన శ్రీనివాస్ ఇంట్లో ఉంటున్న తోపుదుర్తి ప్రకాష్ రెడ్డి 2,85,00,000 ఇల్లు కొనుగోలు చేసినట్లు తోపుదుర్తి ప్రకాష్ రెడ్డి ఉంటున్న ఇంటిని అగ్రిమెంట్ చేసుకున్న మడకశిర ఎమ్మెల్యే ఎంఎస్ రాజు ఇవాళ సాయంత్రం 5 గంటలకు తనపై తోపుదుర్తి ప్రకాష్ రెడ్డి చేసిన ఆరోపణలను నిరూపించాలని సవాల్ విసిరిన మడకశిర ఎమ్మెల్యే ఎంఎస్ రాజు 5 గంటలకు తోపుదుర్తి ప్రకాష్ రెడ్డి ఉంటున్న ఇంటి వద్దకే వెళ్తానని సవాల్ విసిరిన మడకశిర ఎమ్మెల్యే ఎంఎస్ రాజు తోపుదుర్తి ప్రకాష్ రెడ్డి ఉంటున్న ఇంటిని కొనుగోలు చేసేందుకు అగ్రిమెంట్ చేసుకుని తోపుదుర్తి ప్రకాష్ రెడ్డికి షాక్ ఇచ్చిన మడకశిర ఎమ్మెల్యే ఎంఎస్ రాజు మీద పడుతుందా దానికి రైట్ రండి